혹시 매일 코 고시나요? 그 음식들 때문일 수도 있습니다. 지금 말리는 이 음식들, 코골이 있는 분이라면 꼭 피해야 합니다. 1. 설탕 덩어리 간식들, 과자, 디저트, 탄산음료는 목에 염증을 유발해 코골이 직행입니다. 2. 가공 밀가루 음식, 빵, 쿠키, 면류는 부비동의 염증과 점액 증가시켜 코막힘이 심해져요. 3. 고지방 육류, 삼겹살, 소갈비 같은 기름진 고기는 가래를 유발해 코골이를 부추겨요. 4. 패스트푸드, 햄버거, 치킨을 야식으로 즐기셨다면 오늘 밤 조심하세요. 소화도 안 되고 기도도 막혀요. 코골이 심해지는 진짜 이유, 의외로 식탁 위에 있습니다. 좋은 수면을 원한다면 식단부터 점검하세요. 유익했다면 좋아요와 구독 꾹. 감사합니다.